మరో గంటలో వార్ధా తుఫాను తీరాన్ని దాటనుంది. అయితే తీరం దాటిన తర్వాత కూడా మరో 4 గంటలు ప్రభావం ఉంటుందని చెబుతున్నారు. వాతావరణ శాఖ అధికారులు చెన్నైతో పాటు ఏపీలోని నెల్లూరు, చిత్తూరు జిల్లాలపై ఈ ప్రభావం ఉండవచ్చంటున్నారు. భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం ఉంది. ప్రస్తుతం ఈదురుగాలుల తీవ్రత కూడా కొంచెం తగ్గింది. మరికొన్ని గంటల్లో ఇంకా తగ్గుముఖం పట్టవచ్చని చెబుతున్నారు. అయితే రాకాసి గాలుల ప్రభావంతో భారీగా వృక్షాలు నేలకూలాయి. కార్లు, ఆటోలు, ఇతర వాహనాలు భవనాలపై పడడంతో భారీగా ఆస్తి నష్టం వాటిల్లింది. వాటిని తొలగించేందుకు అధికారులు ప్రయత్నాలు చేస్తున్నారు. స్థానికులు కూడా సహాయక చర్యల్లో నిమగ్నమయ్యారు. ఇప్పటికే 15 NDRF బృందాలు రంగంలోకి దిగాయి. సుమారు 10,000 మందిని సురక్షిత ప్రాంతాలకు తరలించాయి. చెన్నైకి ఉత్తరాన మరో గంట 2 గంటల్లో వార్ధా తుఫాను తీరాన్ని దాటవచ్చని చెబుతున్నారు వాతావరణ శాఖ అధికారులు. తుఫాను ప్రభావంతో చెన్నైలో 18 సెంటీమీటర్ల వర్షపాతం నమోదైంది. నెల్లూరు జిల్లాలోని వరదాయపాలెంలో 22.7 సెంటీమీటర్ల వర్షపాతం నమోదైనట్లుగా చెబుతున్నారు. ఈదురుగాలులతో రోడ్లపై విరిగిపడిన చెట్లను తొలగించేందుకు స్థానికులు ప్రయత్నిస్తున్నారు. చెట్లు కూలడంతో కార్లు, ఆటోలు ధ్వంసమయ్యాయి. చెట్లను తొలగించేందుకు ప్రయత్నాలు చేస్తున్నారు. NDRF, ఫైర్ సిబ్బందితో పాటు ఇతర విభాగాలకు చెందిన వారు కూడా సహాయక చర్యల్లో పాల్గొంటున్నారు. వార్ధా తుఫాను ప్రభావంతో ఇప్పటివరకు 2 ప్రాణాలు కోల్పోయినట్లుగా తెలుస్తోంది.